అలలను ఛేదించుకుంటూ దూసుకెళ్లే సెయిలర్లు. తెరచాలతో హుస్సేన్ సాగర్ లో హైదరాబాద్ సెయిలింగ్ వీక్ సందడి చేస్తోంది. 36వసారి హుస్సేన్ సాగర్ ఆతిథ్యం ఇస్తున్న ఈ పడవ పోటీలు ఇప్పటికే ప్రారంభమయ్యాయి. ఈ నెల 9 దాకా జరుగుతాయి. ప్రతి ఏటా ఎంతో గ్రాండ్ గా జరిగే ఈ పోటీల్లో వివిధ రాష్ట్రాలకు చెందిన 75 మంది ప్లేయర్లతో పాటు ఆర్మీ, నేవీల జట్లు ఉత్సాహంగా పాల్గొంటాయి. ఇందులో ముంబైకి చెందిన ఆర్మీ యాటింగ్ నోడ్, నేవీ టీం, కృష్ణా సెయిలింగ్ క్లబ్ ఆర్మీ, మైసూర్ నేషనల్ సెయిలింగ్ స్కూల్ భోపాల్, గోవాకి చెందిన నేవీ స్కూల్ బాయ్స్ జట్లు పాల్గొంటున్నాయి. ఈ పోటీలను లేజర్ క్లాస్ అసోసియేషన్ ఆఫ్ ఇండియా, స్పోర్ట్స్ అథారిటీ ఆఫ్ తెలంగాణ సహకారంతో నిర్వహిస్తున్నట్లు సికింద్రాబాద్ క్లబ్ ప్రకటించింది. ఇందులో మంచి ప్రతిభ కనబర్చిన ప్లేయర్లకి ర్యాంకింగ్ వస్తుందన్నారు క్లబ్ ప్రతినిధులు. ఈ ర్యాంకింగ్ ని బట్టి అంతర్జాతీయ పోటీల్లో పాల్గొనే అవకాశాలు వస్తాయన్నారు. లేజర్ క్లాస్ అని బోట్ ఉంది. ఇట్స్ ఒలింపిక్ క్లాస్ యాజ్ వెల్ యాజ్ ఏషియన్ గేమ్స్ క్లాస్. 3 కేటగిరీస్ సేల్ చేస్తున్నారు ఈ ఈవెంట్లో. సో అప్రాక్సిమేట్లీ 70 మెంబర్స్ టాప్ సేలర్స్ ఇండియాలో వచ్చేసి వాళ్ళు వస్తున్నారు. కొంతమంది బయట ఉన్నారు ట్రేడింగ్లో, బట్ ద రెస్ట్ ఆఫ్ ద టాప్ ఇండియన్ సేలర్స్ మొత్తం ఉన్నారు. వీఆర్ డూయింగ్ బెటర్. వీఆర్ గెటింగ్ గుడ్ సపోర్ట్ ఫ్రమ్ బోత్ state governments and central government. This is helping the sport grow and get us medals also. లేజర్ స్టాండర్డ్ ఈవెంట్లకి సంబంధించిన ఎల్కా 7, ఎల్కా 6 లాంటి ఈవెంట్స్ లో మెన్ అండ్ విమెన్ కేటగిరీలో ఈ పోటీలు జరుగుతున్నాయి. తెలంగాణకు చెందిన హకీంపేట్ స్పోర్ట్స్ స్కూల్, యాక్ క్లబ్, సికింద్రాబాద్ సెయిలింగ్ క్లబ్ కి చెందిన దాదాపు 20 మంది ప్లేయర్లు పాల్గొంటున్నారు. వీళ్లతో పాటు జాతీయ, అంతర్జాతీయ ప్లేయర్లు కూడా పాల్గొంటున్నట్లు ఆర్గనైజర్స్ తెలిపారు. It's an annual affair which we have been having especially for the laser class of boats. Every year in the months of monsoon we conduct it on Hussain Sagar Lake. Now obviously the water conditions are not cleanliness wise there is a lot which is desired, but I am sure the government and the local authorities are working on it. I am sailing from the Sikandrabad Sailing Club in this national monsoon regatta. I have been preparing for this for the last month. Hopefully I will get a medal if I sail well. ప్లేయర్ల కోసం స్పెషల్ క్యాంప్ ని కూడా నిర్వహించింది సికింద్రాబాద్ సెయిలింగ్ క్లబ్. ఇక హుస్సేన్ సాగర్ లో నీళ్లు బాగోలేవన్న వీరు క్లీన్ చేయాలని గతంలోనే రాష్ట్ర ప్రభుత్వాన్ని కోరామన్నారు. హుస్సేన్ సాగర్ ని క్లీన్ చేస్తే అంతర్జాతీయ ఈవెంట్లను ఇక్కడే నిర్వహించవచ్చంటున్నారు ఆర్గనైజర్.